나를 보면 너무 크다, 너무 무섭다 싸움을 잘하겠다고 하지만 난 좀... 토끼야! 복잡해 죽일 뻔해서 미안해요 이런 소, 봤어? 그거 아니야, 여기서 나가야 돼 소리 안 내고 움직일 수 없겠어? 꽃을 사랑한 소, 헤레디난드 빨리 안 가면 참겨! 토끼야! 소블리의 컴백홈 어드벤처 식은 죽 먹기네 나 죽 좋아요 1월 대규범